ท้วงว่า ทาแป้งก็ได้ส่ำเก่าหั่นล่ะ หนูโคตรเสียใจเลยอ้าย โอ้ย อย่าไปหาเสียใจลูก เขาบ่เอิ้นคนผิวแหล่ดอกลูก ได้หยังล่ะพ่อ เอิ้นคนผิวขาวก่ำ อาอายทนบ่ไหว ประกาศใส่ไมค์อยู่บนเวที ไผกันน้อที่ซ่างกล้ามาเว้าให้น้องอาอายว่าแบบนี้ สบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ FC แฟนคอหมอลำ บ่ว่าจะเป็นคนลาวคนไทย พิเศษสุดๆ คือ FC อาอาย สกุลนพร พ่อนก พงศกรแห่งเสียงวิหก คลิปนี้ได้เกี่ยวเวียนมาฮอด ทักทายสบายดีกันอีกครั้งหนึ่งก็แล้วกัน ในมื้อนี้ จะพาทุกคนยกย้ายซ้ายสวยจากเรื่องราวของน้องธิดาลาว แห่งบ้านศรีวิไลเนาะ จะมาพาทุกคนไปเบิ่งการเคลื่อนไหว การแสดง การฮ้องรำทำเพลง การไปขึ้นคอนเสิร์ตของน้องอาอาย สกุลนพร แห่งบ้านเสียงวิหกก็แล้วกัน ท่านผู้ชม ในค่ำคืนที่ผ่านมามีหลายสิ่งหลายอย่างที่เกิดขึ้น และเป็นเรื่องราวที่น่าตื่นตาตื่นใจ เป็นเรื่องราวที่ดี เอามาเว้ากันแบบตลกขบขัน เป็นเรื่องของน้องธิดาลาว โอ้ ขออภัย เป็นเรื่องของน้องอาอาย สกุลนพร เพิ่นน่าจะไปขึ้นงานฮับเชิญให้กับวงอลังการโชว์หรือบ่ ไปเห็นหลายเพจ เห็นหลายผู้หลักผู้ใหญ่ของวงกะตัดเอาคลิปสั้นๆ มาโพสต์ลงอยู่ในสื่อสังคมโซเชียลของเพิ่น โดยเฉพาะคือผู้จัดการใหญ่แห่งวงหมอลำ .com ว่าซั่นเด้ เขาบ่ได้เอิ้นแหล่ เขาเอิ้นผิวเข้าก่ำว่าซั่นเด้ คือตอนที่ช่วงน้องอาอาย สกุลนพรขึ้นไปฮ้องคอนเสิร์ตเนาะ ก็จะไปเจอทั้งย่านุ ไปเป็นผู้เปิดกล่าว เป็นผู้นำร่อง แล้วก็จึงให้น้องธิดาลาวเป็นผู้แสดง น้องอาอายเป็นผู้แสดง ต่อจากนั้นก็มีพ่อจ๋าก็จะได้ออกมาสมทบกับน้องอาอาย สกุลนพร แล้วก็เลยท้วงเลยทักเลยถามกันว่าซั่นเด้ เพิ่นว่าหนูเหลือใจแฮงว่าซั่นเนาะ หนูเหลือใจแฮง เขาจำหนูบ่ได้ว่าซั่นเด้ เขาบอกว่าหนูแหล่เกินเหตุว่าซั่นเด้ หนูแหล่หนูก่ำ หนูแหล่ หนูเป็นคนดำเกินเหตุว่าซั่น ผู้ใดเนาะเป็นผู้ท้วง ย่าว่าซั่นเด้ ย่าบอกว่าสิทาไปเฮ็ดหยังก็ทาแป้งหั่นน่ะ แต่งหน้าทาแป้งไปมันก็ดำคือเก่า มันบ่เพิ่มความขาวให้หลานสาวดอกว่าซั่นเด้ เหลือใจแฮง ออกมาโพสต์ ออกมาเคลื่อนไหว เว้าใส่ไมค์อยู่เทิงเวที โอ้ย พ่อก็เลยปลอบใจลูกได้บ่เนี่ย สุคนเอ้ย พ่อก็เลยปลอบอกปลอบใจลูกสาว พ่อนก พงศกรว่า มันบ่ได้ดำเด้ มันบ่ได้แหล่เด้ลูก ลูกก็คนสวย คนงามอยู่นะ ว่าซั่นเด้ คันบ่เอิ้นแหล่ บ่เอิ้นดำ แล้วเขาเอิ้นหยังล่ะบัดเนี่ย เขาเอิ้นว่าผิวเข้าก่ำว่าซั่น โอ้ย หัวกันแตกวึ่นๆ ทั้งผู้ชมอยู่ด้านหน้าเวที ทั้ง FC แฟนคลับที่ชมกันอยู่ทางบ้าน โอ้ย หัวจนเฮ็ดโทรศัพท์หลุดมือตกพุ้นน่ะ บางคนน่ะ คือเจบ่าวลาวเบิ่งละสองสามรอบ เบิ่งไปหัวไป บ่คิดบ่ฝันว่าน้องอาอายก็คือน้องอาอาย น้องอาอายนี่มีจุดพิเศษอย่างหนึ่งคือหยัง เถิงแม่นว่าน้องจะเป็นคนผิวดำผิวคล้ำ แต่รูปร่างหน้าตา คือสัดส่วนองค์เอว คือเพอร์เฟกต์ทุกอย่าง ติอย่างเดียวคือผิวดำคล้ำหน่อยนึง แต่ว่ามันบ่เป็นอุปสรรค เวลาขึ้นไปอยู่บนเวทีมีไฟแสงสีสาดเข้ามา สีของชุด สีของนั่น หน้าทางดังคม เวลาน้องมัดผมเรียบร้อย คือเป็นคนที่งามที่สุด จุดพิเศษอันหนึ่งคือน้องเป็นคนที่เว้าตลกได้ การที่เป็นคนตลกขึ้นไปแล้ว มันจะเทคแคร์ FC แฟนคลับอยู่ด้านหน้าเวที เอา FC อยู่นะ FC ทุกมื้อนี้เขาบ่ต้องการว่าเจ้าฮ้องเพลงม่วน เจ้าเป็นศิลปินหน้าตาดี แต่เทคแคร์ FC แฟนคลับอยู่บนเวทีบ่ได้ FC เขาก็บ่ต้องการ ผู้ไปเข้าชมอยู่ด้านหน้าเวทีก็บ่มักคือเก่า อยากให้ทุกคนไปเบิ่งคลิปวินาทีที่น้องอาอายเว้าความในใจเรื่องราวเหล่านี้อยู่บนเวที จะม่วนสนุกขนาดใด ไปชมพร้อมๆ กันเลย แต่งหน้าเพียงใด หนูแหล่แฮง แหล่คักแหล่แน่ แหล่จนว่าเพิ่นจำบ่ได้นะ เดี๋ยว มื้อนั้นก่อนแต่งหน้า ย่าท้วงว่าได้ก่อ ย่าท้วงว่า อะไรนะ ว่าเขาบ่ได้เอิ้นคนผิวแหล่ ย่าท้วงว่า เออ ทาแป้งก็ได้ส่ำเก่าหั่นล่ะ หนูโคตรเสียใจเลยอ้าย โอ้ย อย่าไปหาเสียใจลูก เขาบ่เอิ้นคนผิวแหล่ดอกลูก ได้หยังล่ะพ่อ เอิ้นคนผิวขาวก่ำ ขาวก่ำเป็นราคาเด้ แม่น นี่ล่ะผิวขึ้นราคา ตัวนี้ใจค่าดองหลายนี่ ผิวแบบนี้ ฮะ กำนันแพทย์ กำนันแพทย์ ตอนนี้ไม่อยู่หลังเวทีแล้ว ไปไหนลูก ไปเล่นบิงโกอยู่นู่น ว้าย ไปเล่นนี่หยัง ตั้งแต่เว้าเบิดมื้อกูก็รำคาญพอแฮงละแม่ นางเอกอันพราวธิดาลำจะมาเสียสมาธิ ถวายอาลัยจะมาเป็นลมกระหม่อง กูเงือดไหล ยอดเสียง อัดฝากไปถึงเฮียตี๋น้อยนะครับ จำไว้นะว่าถ้ามีหมอลำอยู่ตรงนี้ เอาบิงโกไปไว้ตรงโน้น เอาไป เห็นบ่ล่ะทุกคน อันนี้แหละสิ่งที่ข้อยติดตามน้องอ๊ะอายก็เพราะแบบนี้แหละ ซึ่งศิลปินคนอื่นบ่มีคือลาวเด้ พวกเจ้ามาเบิ่งศิลปินหมอลำรุ่นราวคราวเดียวกับน้องอ๊ะอายน่ะ บ่มีผู้ใดเฮ็ดได้แบบนี้ บ่มีผู้ใดกล้าแบบนี้ บ่ว่าจะอยู่ทั้งสาวน้อยเพชรบ้านแพง บ่ว่าจะอยู่วงหนึ่งวงสอง ศิลปินก็ดัง ดัง ดังกว่าน้องอ๊ะอายซ้ำ แต่ว่าเฮ็ดแบบนี้บ่ได้เด้ เว้าแบบน้องอ๊ะอายบ่ได้ แต่น้องอ๊ะอายน่ะเว้ามาละสีหน้าค่าตา เว้าแบบเด็กน้อย คือบ่ฮู้อีโหน่อีเหน่หยังนะ แต่ความจริงสมองน้องไปไกลไปไวกว่านั้น แต่เวลาน้องเว้าแล้วเฮ็ดสีหน้าท่าทางแบบอึมครึม แบบคือคนไร้เดียงสานะ ไร้เดียงสา แต่บังเอิญ บังเอิญ มันกลับกลายเป็นความน่าฮักขึ้นมาโดยบังเอิญนะ อันนี้แหละคือตัวตนที่แท้จริงของน้องอ๊ะอาย แบบบ่มีไผก๊อปปี้ได้ บ่มีไผเลียนแบบได้ และน้องก็บ่ได้เลียนแบบผู้อื่นอีกตื่ม ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวข่าวสารล่าสุด เดี๋ยวจะไปอ่านคอมเมนต์ก่อนเด้อ ว่ามีคนคิดคนเห็นคือแนวใด หลังจากที่เห็นน้องอ๊ะอายออกมาแสดงความรู้สึกตนเองอยู่บนเวทีแบบนี้ สร้างความสุขสายฮา แกล้งตัวเองว่าซั่นเด้ โอ้ย แหล่คัก แหล่แน่พะนาว่าซั่น โอ้ยเนาะ สงสารเด้ สงสาร อ๊ะอาย สกุลนพร ยามใดก็คนไปเว้าแต่ปมด้อยของตนเองว่าเป็นคนแหล่คนดำแท้เนาะ ลูกสาว อย่าลืมนะ คนผิวคล้ำผิวดำแบบนี้ อายุฮอด 15 16 ปีขึ้นไป หรือว่าฮอด 18 ปี บรรลุนิติภาวะ จะกลายเป็นคนขาวขึ้นมาทันทีได๋ ดำตอนยังน้อยจะไปขาวตอนอายุใหญ่ ไผขาวตอนยังน้อย ไผตุ้ยตอนยังน้อย ใหญ่มาเป็นคนจ่อย คนผอม เป็นคนดำคนแหล่ สมัยก่อนเจเบาลาวตอนอายุน้อยๆนะ อายุประมาณ 5-6 ขวบ ตุ้ยว่าซั่น พ่อแม่ว่า อายุเข้า 12 ปีขึ้นยามใด ป๊าดโธ่ จ่อยวาบวาบวาบลง จนมาถึงอายุ 25 ปีก็จ่อย จนคนอื่นบอกว่า เออ ไปติดยงติดยาว่าซั่นมาเด้ ว่าเจเบาลาวไปเฮ็ดแนวบ่ดีมา จนว่าจะ อันนี้เอิ้นว่าตุ้ยแล้วเด้ อายุมาเข้า 32 ปีขึ้นมายามใด 34 32 34 จึงหน้าเบ่งขึ้นมา อันนี้หน้าคือว่าตุ้ยแล้วเด้ สมัยนั้นเจเบาลาวน้ำหนักมีเพียงแต่ประมาณ 47 กินข้าวใส่เป็นได้ 52 ปัจจุบันนี้ได้ 67 68 ถือว่าเจเบาลาวตุ้ยแล้วเด้ทุกคนเนาะ เอ้า การเคลื่อนไหวของน้องอ๊ะอาย สกุลนพร ก็พอจากกะเอามาฝากเอามาต้อน เป็นเรื่องเว้านัวหัวม่วน ไว้ส่ำนี้ก็แล้วกัน ไผมักก็กดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวหาเจเบาลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี